హరికృష్ణ, నా వాయిస్ వినిపిస్తుంది కదా? హరే కృష్ణ ప్రభుజీ, వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. దండవత్ ప్రణామం. దండవత్ ప్రణామం. హరే కృష్ణ హరే కృష్ణ, నా వాయిస్ వినిపిస్తుంది అందరికీ? ప్రణామాలు ప్రభుజీ, ధన్యవాదాలు హరే కృష్ణ ప్రభుజీ, వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. ప్రతి ఒక్క భక్తుడికి పేరు పేరున హరే కృష్ణ. ప్రతి ఒక్కరికి పేరు పేరున మీ అందరి పాదాలకి నా శిల్పాలు వందనాలు. దయచేసి నన్ను మనస్ఫూర్తిగా నన్ను ఆశీర్వదించండి. ఒక సరైన వాక్య సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈ రోజు నా గురువు గారు అయిన హోలీనెస్ జయప్రతాప్ మహారాజ్ గారు మరియు పరమ ఆరాధ్యులైన పరమ పూజ్య చరణ భక్తి వేదాంత స్వామి శ్రీ ప్రభుపాదుల వారు నాకు ఎంత మేరను పలికిస్తారు, నేను ఎంత మేరను పలుకుతాను. ఓం అజ్ఞాన్ తిమ్రాన్ తస్య జ్ఞానాంజలి శలాకే చక్షుర్మిలితమేన తస్మై శ్రీ గురవై నమః. ఈ చైతన్యమనోవిష్టం స్థాపితమేన భూతలే స్వయం రూపకరామదాతి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతి గోపేష్ గోపిక కాంత రాధా కాంతరకాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్యశ్చ. నమస్తే సరస్వతి దేవి గౌరవానికి కానీ మీరు విశేష శూన్యవాది పాశ్చాత్య దేశాలు శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాస్ అది గౌర భక్త వృంద. హరే కృష్ణ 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 హరి హరి, హరే రామ్ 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 హరే. ఇప్పటిదాకా మనం చూస్తుంది మొదటి అధ్యాయం భగవద్గీతది, అంటే మొదటి భాగం. సో భగవద్గీతని ఎన్ని భాగాలుగా విభజిస్తున్నారు? అధ్యాయాలు కాదు, భాగాలుగా. మూడు భాగాలు. మొదటి భాగాన్ని ఏమంటారు? కర్మయోగం. కర్మయోగం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, మీ వాయిస్ బ్రేక్ అయింది ప్రభుజీ. అవునా? ఓకే. సో ఏ అధ్యాయాన్ని కర్మయోగము అని అంటారు? 1 నుంచి 6 అధ్యాయాలు ప్రభుజీ. 1 నుంచి 6 అధ్యాయాలు కర్మయోగము, 7 నుంచి 12 అధ్యాయాలు భక్తి యోగము, 13 నుంచి 18 అధ్యాయాలు జ్ఞానయోగం. ఓకే. నెక్స్ట్ గుహ్యాత్, గుహ్యతరం, గుహ్యతమం. గుహ్యాత్ అంటే ఏదేది? ఏ అధ్యాయాలు? 7, 8 అధ్యాయాలు ప్రభుజీ. కాదు, గుహ్యాత్. సెకండ్, థర్డ్. ఏది మాతది? సెకండ్, థర్డ్ ప్రభుజీ. కరెక్ట్. ఈ 2వ అధ్యాయం, 3వ అధ్యాయం. 2వ అధ్యాయం పేరేంటి? సాంఖ్యయోగం. సాంఖ్యయోగం. కానీ ప్రభుపాదుల వారు దాన్ని ఏమని పిలుస్తారు? గీతాసారం. గీతాసారాంశం. సో అంతా సారాంశవంతంలో ఇస్తున్నారు. 3వ అధ్యాయం కర్మయోగం. సో ఈ రెండు కలిపితే దాన్ని మనం గుహ్యాత్ అంటాం. అంటే నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని. మన ఇంద్రియాలను మనం వశంలోకి పెట్టుకొని ఉండాలి. సో అది. అండ్ నెక్స్ట్ థింగ్, అవసరం వచ్చినప్పుడు మాత్రమే ఇంద్రియాలను ఉపయోగించాలి. సో ధ్యాయతో విషయంతో సంఘేషోపజాయతే, సంఘా సంజాయతే కామ, కామ క్రోధ విజాయతే, క్రోధాభూత సమూహ, సమూహ స్మృతి భ్రమ, స్మృతి భ్రంశ, బుద్ధినాశ ప్రణశ్యతి. ఈ రకంగా విషయ వాంఛల పట్ల మనం కోరికలకి వెళ్ళకూడదు అనేది చెప్పారు. దాని తర్వాత చెప్పారు మనకి కర్మ అనేది, మనం కర్మ ఇది యోగం అనేది బెటర్. దేనికంటే బెటర్? కర్మకాండ కంటే కర్మ యోగం అనేది బెటర్. సో కాబట్టి కర్మ యోగం అనేది చేయాలి. అంటే దేని మీద కూడా 2వ అధ్యాయంలోనే చెప్పుకున్నారు,
దేని పట్ల కూడా మనం కర్మ ఫలితాన్ని మనం ఆశించకూడదు. కర్మణ్యవాధికారస్య మా ఫలేషు కదాచన మా కర్మ ఫలహేతుర్భు మాతే సంగోస్వకర్మణి. సో 3వ అధ్యాయంలో ఏం చెప్పారు అని అంటే మనం కర్మ యోగం ఏ రకంగా బెటర్ అనేది చెప్పారు. నెక్స్ట్ భగవంతుడు గురించి గుహ్యాత్ అయిపోయింది. గుహ్యతరం. గుహ్యతరం అంటే ఏదేది? 7-8 అధ్యాయాలు ప్రభుజీ. కరెక్ట్. 7వ అధ్యాయం పేరు భగవద్ విజ్ఞానం. 8 అక్షరపర భగవత్ విభూతి. అక్షరపర భగవత్ విభూతి. ఓకే. సో దాంట్లోని భగవంతుడు తను ఎవరు అనే దాని గురించి చెప్పారు. నెక్స్ట్ గుహ్యత్తమం. గుహ్యత్తమం అంటే ఏది? 9వ అధ్యాయం ప్రభుజీ. దాని పేరు సో దాంట్లోని చెప్పారు భక్తి అనేది ఏ రకంగా ఆనందంగా మనం చేయగలము అనే దాని గురించి చెప్పారు 9వ అధ్యాయంలో. సో ఇక్కడ మనకి ఇప్పుడు మనం ఇప్పటిదాకా చూసుకున్నది ఏంటి అని అంటే గొప్పవారు, భక్తులు, మహాత్ములు ఎవరెవరు, సో వారు జీవితం ఎలా ఉంటుంది అని శ్రీల ప్రభుపాదులు వారి యొక్క జీవితాన్ని బట్టి మనం తెలుసుకున్నాం మహాత్ములు ఏ రకంగా ఉంటారు. నెక్స్ట్ మనం తెలుసుకున్నాం దేవీ దేవతల్ని కొలవడం అనేది ఏ రకంగా కొలవచ్చు. అసలు ఫస్ట్ ఆఫ్ ఆల్ దేవీ దేవతల్ని కొలవచ్చా? పూజ చేయొచ్చా దేవీ దేవతలు? ఇంద్రియ కోరికలు తీర్చుకోవడానికి కొలుస్తారు ప్రభుజీ. కాదు, అసలు కొలవచ్చా వాళ్ళని? కొలవచ్చు అని అంటే ఏ రకం కొలవచ్చు, కొలవకూడదు అంటే ఎందుకు కొలవకూడదు? కృష్ణ భగవానుడే అవిద్య పూర్వకం అని చెప్తారు కదా. కొలవ అవసరం లేదు. కృష్ణ భగవాన్ని పూజిస్తే అందరి దేవతలకి పూజ చేసినట్టు. కరెక్ట్. కృష్ణుడిని మనం కొలిచినట్లయితే ప్రతి ఒక్క దేవీ దేవతని మనం సంతృప్తి పరిచినట్టుగా. కానీ ఒకవేళ ఏదైనా దేవీ దేవతని కొలవాల్సి ఉంటే కూడా అది ఏ రకంగా వారిని కొలవాలి అని అంటే వారు కృష్ణుడి యొక్క దాసులు అనే భావనతోని మనం వారిని కొలిచినట్లయితే అది తప్పు కాదు. కోరికలతోని ఏదైనా ఒక కోరికను పెట్టుకొని ఆ కోరిక పూర్తయ్యే దానికోసం అని మనం కాంక్షాణం కర్మణం సిద్ధిం యజంతే ఇహ దేవత. సో ఏదైనా ఒక కర్మ సిద్ధి కోసం అనేసని మనం గాని దేవీ దేవతల్ని కొలిచినట్టయితే వారు అల్పమేధస్సు కలిగిన వారు, వారు అల్ప బుద్ధి కలిగిన వారు. సో వారికి తెలివి తక్కువ వారు అనేసి చెప్తున్నారు కృష్ణుడు. సో అది ఇక్కడ కంప్లీట్ గా తప్పు అని అంటున్నారు కృష్ణుడు. సో ఒకవేళ కృష్ణుడిని మీరు దేవీ దేవతల్ని మీరు కొలవాలి అని అంటే కృష్ణుడు దాసుల్లాగా కొలవండి. వారికి కూడా నమస్కారం పెట్టాలి. వారిని ఏ రకంగా కూడా తక్కువగా చూడకూడదు. కాకపోతే వారే దేవీ దేవతలే దేవాది దేవుడు అనే భావనతోని వారిని కొలవకూడదు. అది తప్పు. లేకపోయిందా కర్మలు ఏదైనా సిద్ధించే దానికోసం వారిని కొలవడం అనేది అది ఇంకా పెద్ద తప్పు. వారికి నమస్కారం పెట్టుకోవాలి, కానీ కృష్ణ భక్తి ఇవ్వమని కోరుకోవాలి. వాళ్ళ దగ్గర నుంచి ఏమైనా అడగాలి అని అంటే విలువైనది అడగండి. వారు ఏదైతే ఇవ్వగలరో, వారు దేన్నైతే ఇచ్చేదానికి శుశుకం చాలా ఆనందంగా ఫీల్ అవుతారో, వారు ఏదైతే ఇచ్చిన దాని వల్ల మనకి పర్మనెంట్ ఉపయోగం కలుగుతుందో అలాంటిది కోరుకోవాలి. ఏదైతే అవసరం వారికి అనిపించదో, ఎందుకు మూర్ఖుడు ఇంతలాన వారు తపస్సు చేసి ఆఖరికి ఇదా కోరుకునేది అనే భావన వారికి తెప్పించకూడదు. రావణాసురుడు ఏం కోరుకున్నారు, హిరణ్యకశిపుడు ఏం కోరుకున్నాడు, హిరణ్యాక్షుడు ఏం కోరుకున్నారు, లేక ఏ రాక్షసులైనా సరే ఇప్పుడు ఏం కోరుకున్నారు? చావు లేకుండా ఉండాలి అని. లేకపోయిందా మృత్యు అనేది ఉండకూడదు. లేకపోయిందా వారే రాజులు అయిపోవాలి, ధనం బాగా సంపాదించుకోవాలి. ఎందుకు అదంతా అంటే భగవంతుల్లోని 6 లక్షణాలు ఉన్నాయి. ఏవేవి 6 లక్షణాలు? 6 ఆప్షన్స్. సంపూర్ణ ఐశ్వర్యము, సంపూర్ణ సంపద, సంపూర్ణ బలము, సంపూర్ణ శక్తి, సంపూర్ణ జ్ఞానము, సంపూర్ణ వైరాగ్యం, సౌందర్యం, జ్ఞానం, వైరాగ్యం. సో ఇవి మానవులు ఒకవేళ కోరుకున్నారు అని అంటే నాకు వీటిలో నుంచి ఏదో ఒకటి కావాలి, లేక అన్నీ కావాలి,
అని కోరుకున్నారు అని అంటే దేవీ దేవతల దగ్గర కూడా అంత లేదు, కాబట్టి వాళ్ళు ఇవ్వలేరు. అమరత్వాన్ని దేవీ దేవతలు ఇవ్వలేరు. సో అమరత్వం అనేది ఎప్పుడు వస్తుంది? ఈ శరీరానికి అమరత్వం అనేదే లేదు, ఆత్మకే అమరత్వం అనేది ఉన్నది. కాబట్టి వాళ్ళు ఒకవేళ అమరత్వాన్ని పొందాలి అని అంటే, భక్తిలో ఉన్నారు అని అంటే వారు వాళ్ళు. వాళ్ళకి ఎప్పటికీ కూడా చావు అనేది ఉండదు. ఎందుకు? తెలుసుకున్నారు వారు ఈ శరీరం కాదు, వారి ఆత్మ. అండ్ ఉత్తి మామూలు ఆత్మ కూడా కాదు, అవినాశి అయిన ఆత్మ. నయనం చిందంతి శస్త్రాన్ని నయనం దహతి పావక నయనం నచైనం క్లేదయంతాపో నశోచయతి మారుత. ఏమి కాదు ఈ ఆత్మకి, ఎప్పటికీ కూడా ఆత్మ నశించబడదు. సో కాబట్టి అవినాశి అయిన ఆత్మ ఎవరైతే ఇది తెలుసుకుంటారో వారు బ్రహ్మన్ అనే జ్ఞానాన్ని వారు తెలుసుకున్నారు. ఇది బ్రహ్మ జ్ఞానం. సో అక్షర పరబ్రహ్మ యోగంలోని దీంట్లోనే వస్తుంది మనకి. ఇది తెలుసుకున్న వారికి ఎప్పటికీ కూడా నాశనం అనేదే లేదు వారికి. కాబట్టి ఈ రకంగా ఉండాలి అని కోరుకోవడం అనేది అది ఉత్తమమైనది. దానికోసం భగవంతుని యొక్క భక్తులు కావాలి. కానీ అది కాకుండా చాలా చాలా తాత్కాలికమైనది, అది కూడా కఠోరమైన తపస్సు చేసి ఆఖరికి కంకర్రాళ్ళు వాళ్ళు అడుగుతున్నారు భగవంతుడి దేవుడి దగ్గర నుంచి, లేకపోతే దేవాది దేవుడి దగ్గర కూడా కాదు, దేవీ దేవతల దగ్గర నుంచి. కాంక్షానం కర్మణం సిద్ధి, ఏదో అల్ప మేధస్సుతోని చిన్న చిన్న కోరికలు పెట్టుకుంటారు, అదే అడుగుతారు. సో అలాంటప్పుడు భగవంతుడు కూడా ఏం చేస్తారు అని అంటే వారికి గొప్ప కోరికలు, ఎందుకనంటే భగవంతుడే దీంట్లో అని చెప్పారు, సర్వశిఖాహం సుసన్నివిష్టం మత్త స్మృతి జ్ఞానం అపోహనం చ వేదేశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృత్ వేద విదేవచాహం. సో వారికి కోరికని కూడా అదే రకంగా వారికి కలిగించేలాగా చేస్తారు. ఇప్పుడు రావణాసురుడు తమ్ముడు, అతని పేరేంటి, కుంభకర్ణుడు. ఆయన కోరుకోవాలని ఇంకేదో కోరుకోవాలని అనుకున్నారు, కానీ ఆయన నాలికలోని ఆయన మాట్లాడేటప్పుడు నిద్ర అనేది వచ్చింది. సో ఆ రకంగా నిద్ర నాకు కావాలి అనేసి, సరే తథాస్తు అనేసారు బ్రహ్మ. ఆయనకి నిద్ర వచ్చేసింది. 6 నెలలు పడుకుంటారు, 6 నెలలు మేలుకొని ఉంటారు. సో ఈ రకంగా వారి తెలివితేటలకు తగినట్టుగానే వారు కోరుకుంటారు, ఎప్పుడైతే వారి కాంక్షలు పూర్తి చేసుకుందాం అని అనుకుంటారు. కానీ అదే మనిషి ఎప్పుడైతే భక్తి కోరుకుంటారో వారు మహాత్ములు అవుతారు. ఎప్పుడైతే భక్తి కాకుండా ఇతరది ఇంకేదైనా కోరుకుంటే వారందరూ కూడా అసురులే, రాక్షసులే వారు. సో అందుకోసం మనం చూసే ఎగ్జాంపుల్స్ రాక్షసులు అందరిది మనం చూసినట్లయితే వారు అమరత్వాన్ని కోరుకున్నారు, లేక ధనాన్ని కోరుకున్నారు, లేకపోయిందా నిద్రని కోరుకున్నారు, లేకపోయిందా ఐశ్వర్యాన్ని కోరుకున్నారు. అలాంటివే ఏదో ఒకటి కోరుకున్నారు. కానీ భక్తులు ఏం కోరుకుంటారు? న ధనం న జనం న సుందరీం కవితాం వా జగదీశ కామయే మమ జన్మనీశ్వరి భవతాద్ భక్తై అహేతుకి త్వయి. అహైతుకి అప్రతిహత భక్తిని కోరుకుంటారు వారు. ఇంకేది వద్దు నాకు కేవలం నీ శ్రీ చరణాలు మాత్రమే కావాలి. అండ్ ఒక ఇంటర్వ్యూలోని మీరు చూసినట్లయితే ఒక గొప్ప మహారాజ్ చెప్పినది, ఏం వస్తుంది మీకు అనేసి అక్కడ యాంకర్ అడుగుతారు, మీకేమైనా పాకెట్ మనీ ఇస్తారా, లేకపోతే మీకేమైనా ధనం ఇస్తారా, లేకపోతే ఎంత ధనం సంపాదిస్తారు మీరు అని అడిగితే దానికి ఆయన చెప్తారనమాట, యాక్చువల్గా డివోటీస్ అంటే వారు నిర్ధనత్వాన్ని వారు కోరుకుంటున్నారు, వారు ఒక ప్రామిస్ తీసుకుంటున్నారు, జీవితాంతం వారు పేదరికంలోనే గడుపుతాను అనేసి. వారికి అవకాశాలు ఉన్నా సరే కూడా వారు లేదు పేదరికంలోనే గడుపుతాను నేను అని ఒక ప్రామిస్ తీసుకుంటున్నారు వారు జీవితాంతం. అది కూడా ఫుల్ టైం డివోటేషన్ చూడండి, ఒక్కొక్కరు అపర మేధావులు, గొప్ప గొప్ప చదువులు చదువుకున్నవారు, గొప్ప తెలివి కలిగిన వారు, వాక్చాతుర్యం అయితే మామూలు వాక్చాతుర్యం కాదు, కొన్ని వందల వేల మందిని మార్చేస్తారు వారి ఒక్క స్పీచ్ తోని. హిస్ గ్రేస్ నామనిష్టా ప్రభుని తీసుకోండి, లేకపోతే హిస్ గ్రేస్ రేవతిరమన్ ప్రభుని తీసుకోండి, వారి మాటలు అసలు ఎంత బాగా మాట్లాడతారు, ఎంత బాగా ప్రవచనాలు చెప్తారు. వారు మాట్లాడే ప్రతి ఒక్క అక్షరం ఆణిముత్యం. వారి మాటల్ని విని ఒక్కొక్కరు కూడా భక్తులైపోతారు. అంత వాక్చాతుర్యం కలిగిన వారు, ఇంత గొప్ప మేధస్సు కలిగిన వారు, వారు వేసుకునే దుస్తులు చూడండి,
సింపుల్ దుస్తులు. ఎప్పుడైనా వారిని ఒక్కసారైనా ఒక బ్లేజర్ కానీ లేకపోతే కాస్ట్లీ బట్టల్లో ఎప్పుడైనా చూసారా? కాస్ట్లీ షూస్, కాస్ట్లీ రిస్ట్ వాచ్ ఎప్పుడు ఉండదు. కొన్ని ఆహారం వాళ్ళది ఎప్పుడైనా సరే కూడా చాలా చాలా కాస్ట్లీ అయినటిది అలాంటివి చూసారా? హోటల్కి వెళ్ళి తినడం అలాంటివి ఎప్పుడూ లేదు. మందిరంలో ఏది చేస్తే అదే తింటారు ప్రతిరోజు. పోనీ అలా అని సంక్షోభంగా కడుపు నిండా తింటారు ఎప్పుడైనా? రోజుకి 2 పూటలు తింటారు. వారికి ఎక్కువ కాలం దాకా వారు చేసేది ఆలోచన విధానం అంతా దేని మీద ఉంటుందంటే పుస్తక వితరణ ఏ రకంగా చేయాలి, ఏ రకంగా అవ్వగలిసినంత మందిని వీలైనంత మందికి భగవద్గీత ఏ రకంగా చెప్పాలి, భాగవతం ఏ రకంగా చెప్పాలి, వీలైనంత మందికి దీక్ష ఏ రకంగా ఇప్పించాలి. ఇంతమంది కూడా లోకంలోని కష్టాలు అనుభవిస్తున్నారు. వారికి ఒక పెద్ద మందిరం ఒకటి నిర్మాణం చేయించి భవ్యమైన మందిరం రాధాకృష్ణులది, దానికి వచ్చి వాళ్ళు దర్శనం చేసుకొని ఏదో టైం పాస్ కోసం అని వస్తారు. కనీసం ఆ రకంగానైనా వారు తరిస్తారు, హరే కృష్ణ మహామంత్రాన్ని జపిస్తారు, లేకపోతే కనీసం శ్రవణం చేస్తారు కొద్దిసేపైనా, కొద్దిసేపు కీర్తనలోని ఆనంద నాట్యం చేస్తారు, వారు చప్పట్లు కొడతారు కనీసం కీర్తన మధ్యలో. ఆ రకంగానైనా వారి పాపాలు పోతుంది. లేకపోయిందా వారు నరకం పక్కకి వాయువేగంతో దూసుకొని వెళ్ళిపోతున్నారే అని వారికి కనిపిస్తోంది. విమూఢ నాను పశ్యంతి జ్ఞానచక్షుష ఉత్క్రామంతం స్థితం వాపి భుంజానాం విమూఢ నాను పశ్యంతి జ్ఞానచక్షుష. మిగతా వారికి తెలియదు వారు నరకం పక్కకి దూసుకొని వెళ్తున్నారు. కష్టాంతో అనాదృత్య పరానుచింతనాం మృతే పశుభి అసతీం నామ కుర్యాత్ పశ్యాంజన పతితం వైతరణ్యాం స్వకర్మజాన్ పరితపాంజుషానం. వారికి తెలియటం లేదు వారు వైతరణి నది పక్కకి వారు వాయువేగంతో దూసుకొని వెళ్తున్నారని. కానీ అటువంటి వారికి వైతరణి నదికి పక్కకి పట్టాలని ఇవ్వకుండా వారిని ఏదో ఒక రకంగా భక్తి మార్గంలో తీసుకొని వెళ్దామా, కనీసం ఒక్కసారైనా ప్రయత్నిద్దామా అనే ఆలోచనతో ఉంటారు ఈ భక్తులు. వీరు మహాత్ములు. కానీ ఎవరైతే కాంక్షానాం కర్మనాం సిద్ధి, ఎవరైతే వారి కోరికల కోసమని దేవీ దేవతలకి కొలుస్తారో దాన్ని పూజ అంటారు. సో పూజలు చేసేవారందరూ దురాత్ములే. వారు కేవలం వారికి ఏదో కావాలి అని చెప్పని పూజలు చేసుకుంటారు. సో ఇది మనం చూసాము మహాత్ములు అనేవారు ఎలాంటి వాళ్ళు ఉంటారని. మహాత్ములు కేవలం శ్రీల ప్రభుపాదులు ఒక్కరే కాదు, ఆ గురు శిష్య పరంపరలో వచ్చిన ప్రతి ఒక్కరూ కూడా మహాత్ములే. సో భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజ్ ప్రభుపాదులు వారు, అతను ఒక మహాత్ములు. అండ్ శ్రీల భక్తి వినోద్ స్వామి ఠాకూర్ మహారాజ్, అతను కూడా గొప్ప గోస్వామి, ఆయన ఒక మహాత్ములు. సో ఆ రకంగా ప్రతి ఒక్కరిని మనం తీసుకున్నాము అని అంటే వారందరూ కూడా గురు శిష్య పరంపరలో వచ్చిన వారు. ఎవరెవరైతే వారి జీవితాన్ని వారు మందిరం కోసం అని పూర్తిగా వారు త్యాగం చేశారో వారందరూ కూడా మహాత్ములే. వారందరూ కూడా వారి పూజనీయులే వారందరూ కూడా. సో కాబట్టి వారందరినీ కూడా ఇక్కడ మహాత్మా అనే చెప్పబడతారు. సో ఎవల్యూషన్ ఆఫ్ డెమిగాడ్ వర్షిప్. సో దేవీ దేవతలను అసలు ఎందుకు తయారు చేశారు, సృష్టించింది ఎందుకోసం దేవీ దేవతల్ని మనం చూసాము. సృష్టి పరిపాలన కోసం. ఇంకా 3వ అధ్యాయంలో దేనికోసం చెప్పున్నారు దేవీ దేవతల్ని సృష్టించింది? మూడో అధ్యాయం ఎవరు చదవలేదు అయితే. జీవుల యొక్క వాంఛలు తీర్చడానికి భగవంతుడి యొక్క సేవ. కాదు, జీవుల కోరికలు తీర్చే దానికోసం భగవంతుడే ఉన్నారు. ఇష్టాన్ భోగాన్ హి వో దేవ దాస్యంతే యజ్ఞభావితం. చెప్పండి దాని మీనింగ్ ఏంటి? తైర్దత్తాన ప్రదాయేభ్యో యో భుంక్తే తేన ఏవ సహ. హరే కృష్ణ. శ్లోకం కాదు మరి, దాని మీనింగ్ ఏంటి? అదే మన అవసరాల కోసం అన్ని కావాల్సినవి అన్ని ఇస్తారు, వాటితో మళ్ళీ మనం దేవాది దేవుడికి సేవ చేయాలి. యజ్ఞము చేసేదాని కోసం అని ఏ రకంగా యజ్ఞము చేయాలి, మనం భగవంతుణ్ణి ఏ రకంగా మనం కొలవాలి అనే దానికోసం యజ్ఞం ముఖ్యంగా ఏ రకంగా చేయాలి అనే దానికోసం దేవీ దేవతల్ని పంపించారు. ముఖ్యంగా అది మన కోరికలు తీర్చేదానికోసం భగవంతుడే ఉన్నారు.
భగవంతుడే చూసుకుంటారు. కాకపోతే ఏ రకంగా మనం భగవంతుడికి యజ్ఞం అనేది చెయ్యొచ్చు అనే దాన్ని తెలుసుకునే దానికోసమని దేవీ దేవతలను సృజించారు. ఇది దయచేసి అందరూ కూడా భగవద్గీత అనేది చాలా చాలా అద్భుతమైన పుస్తకం. అది అసలు అది ఒక్కొక్క శ్లోకం ఒక్కొక్క పదము అందులోని అతుల్యమైనది. దాన్ని దేంతోని మనం దాని కంపారిజన్ దేంతోని చేయలేం మనం. నేను దేంతో అని చెప్పగలను, బంగారంతో అని చెప్పాను అని అంటే బంగారం అనేది కూడా స్టిల్ భౌతికమైనది. వజ్రంతో అని చెప్పినా సరే ఇప్పుడు వజ్రం కూడా దానికి లిమిటేషన్ ఉన్నది అందానికి. కమలంతో చెప్పాను అని అంటే కమలం అనేది మళ్ళీ మొన్నటికి అది ఇదైపోతుంది, ఎండిపోతుంది. ఇది భగవద్గీత అనేది ఎంత అందంగా ఉంటుంది అని అంటే అది భగవంతుడు ఎంత అందంగా ఉంటారో అంతే అందమైన పుస్తకం. అది అంతే అందమైన ఇది ఉన్నది, శ్లోకాలు ఉన్నాయి. ఇప్పుడు నేను దాన్ని దేంతోనైనా కంపేర్ చేయగలనంటే భగవద్గీత అది కేవలం భగవంతుడితో మాత్రమే కంపేర్ చేయగలను. భగవంతుడు ఎంత అందంగా ఉంటారో, ఎంత భవ్యంగా ఉంటారో అంతే భవ్యమైనది ఈ విద్యలకి రారాదు. గుహ్యాత్లోని అన్నిటికంటే గుహ్యతమైన శాస్త్రం. దాన్ని దయచేసి మీరు ప్రతిరోజు కూడా కొద్దిగా పఠించండి, చదవండి. ఇక్కడ చెప్పిన తర్వాత ఒకసారి దానికి ఒక వారం అంతా దొరుకుతుంది. ఆ వారం అంతా కూడా దయచేసి ఒకసారి చూసుకోండి ఏమున్నది ఏంటి అని. సో ఇది మన జీవితాన్ని మనకి తెలియజేస్తుంది. మనకి ఇది ఒక అద్దం లాంటిది. మనం ఎవరం అనేది మనం చూసుకోవటం లేదు. ఇప్పుడంతా ఎలా ఉన్నది అని అంటే కాలము ఫేస్బుక్, ట్విట్టర్, లేకపోయిందా ఇన్స్టాగ్రామ్, ఇతర జీవితాల్లో ఏం జరుగుతోంది అనేదే మనం ఎక్కువ చూస్తున్నాం. మనకేం జరుగుతోంది, మనకేం జరగాలి, మనం అసలు ఎందుకు వచ్చాము అనేది ఎవరికి పట్టింపు లేదు. సో భగవద్గీత అనేది మనకు ఒక అద్దం. సో మనం ఏంటి, మనం ఎక్కడున్నాము, మనం అసలు ఏం అడగాలి, నేను అసలు ఎందుకు వచ్చాను, నా గమ్యస్థానం ఏంటి, ఎప్పుడు చేరుకుంటాను, ఎలా చేరుకుంటాను, నాతో పాటు ఇంకా కొంతమందిని ఎలా తీసుకెళ్ళగలను సరైన చోటుకి అనేది మనకి తెలియజేస్తుంది భగవద్గీత అనే దివ్య గ్రంథం. సర్వోపనిషదు గావో దుగ్ధ గోపాలనందన పార్థవత్స సుధీర్ భోక్త దుగ్ధం గీతామృతం మహత్. సో అన్ని ఉపనిషత్తులన్నీ కూడా ఆవులైతే ఆ ఆవుల నుంచి పిండిన పాలు అంటే సారాంశం, ఉపనిషత్తుల యొక్క సారం ఏది అని అంటే ఆ పాలు. అంటే ఆ ఆవుల నుంచి అంతా పిండిన పాలు ఏంటి అని అంటే ఉపనిషత్తుల సారం, అదే భగవద్గీత. మరి ఆ పిండే పాలు పిండేవారు ఎవరు అని అంటే దోగ్ధ గోపాలనందన కృష్ణుడు. మొదటి అధికారం ఎవరికి ఉన్నది అని అంటే అర్జునుల వారికి ఉన్నది. ఎందుకు అని అంటే ఆవు పాలు ఎప్పుడు ఇస్తుంది అని అంటే దూడ ఉంటేనే ఇస్తుంది, దూడ లేకపోతే ఆవు పాలు ఇవ్వదు. అదే రకంగా అర్జునుడికి మొట్టమొదటి అధికారం ఉన్నది. దాంట్లో దుగ్ధం గీతామృతం మహత్. గీతని ఇక్కడ అమృత తుల్యం అని అన్నారు. సో ఆ రకంగా దుగ్ధం గీతామృతం మహత్, ఆ మహత్తరమైన భగవద్గీత అందరికీ అది, ప్రతి ఒక్కరికి కూడా అది. సో ఇది కానీ మనం ప్రతి నిత్యం మనం కానీ భగవద్గీత చదివినట్లయితే దాన్ని కేవలం దాని శ్లోకాలు మాత్రం కాదు, అర్థం చేసుకునే విధంగా చదివినట్లయితే మనకి అది ఎంత పుణ్యం అని అంటే అది మళ్ళీ ఇంకోసారి నరకానికి మనం వెళ్లాల్సిన అవసరం లేదు. యమకింకరులతోనే చర్చ అనేదే లేదు. దీంట్లోని కూడా భజగోవిందం సాంగ్ లోని ఆది శంకరాచార్యుల వారు అతి అందంగా దాన్ని ఇది చేశారు. ఎవరికైనా తెలుసా అది ఆ చరణం ఏది అనేది? భగవద్గీత కించిదీత గంగాజల కణికాపీత. భగవద్గీత కించిదీత గంగాజలమాకనికాపీత్వా సహృదపియేన మురారి సమాచా సహృదపియేన మురారి సమాచా క్రియతే తత్యయమేన చర్చా భజ గోవిందం భజ గోవిందం భజ గోవిందం భజ గోవిందం
భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే. ఇంత అద్భుతంగా రాశారు. అది కూడా ఏ శ్లోకం నుంచి తీసుకున్నది? భాగవతంలోని ఒకటి ఉన్నది శ్లోకం. ఏం శ్లోకం అది? ఎగ్జాక్ట్లీ ఆ శ్లోకం సారం ఇక్కడ కీర్తన రూపంలో రాశారు. ఎవరికి తెలుసు ఆ శ్లోకం? భగవంతుడి పేరు కూడా అక్కడ ఎగ్జాక్ట్లీ అదే పెట్టుకున్నారు ఇక్కడ. నేను చెప్తాను ప్రభుజీ. హరే కృష్ణ. చెప్పండి చెప్పండి ప్రభుజీ. సమాశ్రితాయే పదపల్లవప్లవం అదేనా ప్రభు? మహత్పదం మహత్పదం పుణ్య సరే భవాంబుధిర్వత్స పదం పరం పదం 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 యద్ది పదాన్న తేష. చూడండి, అక్కడ మురారి అని చెప్పారు, ఇక్కడ కూడా సేమ్ అదే అన్నారు. సో సమాశ్రిత ఏ పాద పల్లవప్లవం మహత్పదం పుణ్య యశో మురారి అని చెప్పారు. సేమ్ అదే వాడిని ఇక్కడ కూడా వారారు. సకృదపి ఏన మురారి సమార్చ క్రియతే తస్య యమేనన చర్చ. అంటే యమకింకరులతో మాట్లాడే అవకాశమే లేదు, చర్చనే లేదు ఇంకా అసలు. బైపాస్. వాళ్ళు మన దగ్గరికి రాని కూడా రారు. యమకింకరులు రారు అనేది అది కేవలం అదేంటది, ఒక గిఫ్ట్ లాంటిది అంతే, బై ప్రొడక్ట్ అది. ఇప్పుడు కెమికల్ రియాక్షన్ జరిగిన తర్వాత మెయిన్ ప్రొడక్ట్ ఒకటి వస్తుంది, బై ప్రొడక్ట్స్ ఇంకా ఉంటాయి. బై ప్రొడక్ట్స్ అనేది అంతా యమకింకరులతో చర్చ లేదు. ఇదే శ్లోకం భగవద్గీతలోని కూడా ఉన్నది ఒకటి. ఏదది? ఇప్పుడు భాగవతంలోది ప్రభుజీ చెప్పారు, ఇదే శ్లోకం భగవద్గీతలో కూడా ఉన్నది. దాన్ని కూడా సారాంశం ఈ సాంగ్. ఎవరికి తెలుస్తుంది? యమకింకరులతో అట్లాంటి దానికి దేనికి కూడా భయపడాల్సిన అవసరమే లేదు. హరే కృష్ణ. చెప్తున్నారు మాతాజీ ఎవరైనా? ప్రభుజీ మీరు చెప్పండి ప్రభుజీ. తేషామహం సముద్ధర్త మృత్యు సంసార సాగర భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతస. హరే కృష్ణ ప్రభుజీ. అది మనకి భగవంతుడు అలాంటిది 2 శ్లోకాలు ఉన్నాయి. ఇప్పుడు మీరు చెప్పినట్టుది, భగవంతుడిని ఎవరైతే కొలుస్తారో వారిని భవసాగరం నుంచి లాక్కొని వెళ్ళిపోతారని. అలాంటిది ఇంకో శ్లోకం కూడా ఉన్నది భగవద్గీతలోని. విక్రమనాశోస్తినా ప్రభుజీ. ఇది ఇప్పుడు మీరు ఇంతకు ముందు దానికి మీరు చెప్పారు. ఇది ఇతను రాసిన శ్లోకానికి కీర్తనకి మీరు చెప్పారు. ఇప్పుడు నేహా విక్రమనాశోస్తి ప్రత్యవాయోన విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాటే మహతో భయాత్. ఎంతో పెద్ద భయం నుంచి కాపాడుతుంది. ఏంటా భయం? నరకలోకానికి వెళ్ళడం అనేది పెద్ద భయం, మృత్యు అనేది పెద్ద భయం. సో ఆ భయం నుంచి మనల్ని కాపాడుతుంది. ఇప్పుడు ప్రభుజీ చెప్పిన దానికి ఇంకొక శ్లోకం కూడా ఉన్నది అలాంటిది. భవామిన చిరత్పార్త మయ్యావేదితేతాం. అలాంటిది ఇంకో శ్లోకం కూడా ఉంది. ఏంటది? కృష్ణుడిని నమ్ముకుని ఉంటే వారికి భవలోకాన్ని నుంచి ఈజీగా తీసుకెళ్ళిపోతారు. జన్మ కర్మ చ మే దివ్యం యోగం వేత్తి తత్వత తక్తా దేహం పునర్జన్మనైతి మామేతి అర్జున. అది భగవంతుడి గురించి చెప్పారు. కానీ భగవంతుడిని నమ్ముకున్న వారిని భవలోకం నుంచి వెంటనే తీసుకొని వెళ్ళిపోతారు. మన్మనాభవ మద్భక్తో మత్యాజీమం నమస్కరి. అది చరమ శ్లోకం. అది ఏ రకంగా ఉండాలి భక్తులు అనేది కోరుకునేది చెప్పారు. అనన్యాశ్చింతయంతో అది ఏదైతే లేదో అది ఇస్తానంటున్నారు, ఉన్నదాన్ని కాపాడుతానంటున్నారు. కానీ కృష్ణుణ్ణి ఎవరైతే కొలుస్తారో వారిని భవలోకం నుంచి వెంటనే వారిని తీసుకొని వెళ్ళిపోతారు అని. ఎవరికి తెలీదా? భగవద్గీత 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 చదవాలి అందరూ. ప్రభుజీ మీకైనా తెలుసుండాలి అది. హరే కృష్ణ. ఏది మాతాజీ?
సర్వస్య చాహం హృది సన్నివిష్టో మత్తస్మరం. కాదు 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 సర్వధర్మాన్ దైవీ హి ఏష పరిత్యజ్య గుణమయీ కాదు కాదు మాతాజీ. దైవీ హి ఏష గుణమయీ మమ మాయా దురత్యయా మాయా దురత్యయ. మాం ఏవయ ప్రపద్యంతే మాయామేతాం తరంతితే. సో నా మాయ అనేది చాలా చాలా దురత్యయ, అతి కష్టమైనది. దాని నుంచి ఎవరు బయటికి రాలేదు. కాకపోతే ఎవరైతే కృష్ణుడిని కొలుస్తారో వారిని మాత్రం ఇమ్మీడియట్ గా బయటకు తీసుకొని వెళ్ళిపోతారు అని అన్నారు. ఓకే, సో ఇవంతా మనం తెలుసుకున్నాం. నెక్స్ట్, ప్రిన్సిపల్స్ ఆఫ్ ప్యూర్ డివోషనల్ సర్వీస్. ప్యూర్ భక్తి అనేది ఎలా ఉండాలి? హౌ కృష్ణ భక్తి కెన్ బి ఈజీలీ పర్ఫార్మ్. ఏ రకంగా మనం చాలా సునాయాసంగా చేయొచ్చు. సాధురేవ హి మంతవ్య సమ్యక్ వ్యవస్థితో హి సహా. కృష్ణుడు అది కూడా చెప్పారు. ఎసెన్స్ ఆఫ్ భగవద్గీత అది కూడా మనం చూసాం. ఇప్పుడు మనం చూడబోయేది విభూతి విస్తార యోగం, అనగా భగవంతుడి యొక్క విభూతుల గురించి విస్తారంగా చెప్తున్నారు. విభూతి యోగం అని అంటారు, కానీ దాన్ని విస్తారంగా చెప్తున్నారు. 10వ అధ్యాయం అంటే విభూతి యోగం. తన భగవంతుడి యొక్క విభూతులు ఏంటి, తను ఎవరు అనేది ఇక్కడ చెప్తున్నారన్నమాట. కాకపోతే దాన్ని విస్తారంగా చెప్తున్నారు, మామూలుగా కూడా కాదు చెప్పేది. ఏదో ఊరికనే క్లుప్తంగా జస్ట్ ఏదో బ్రీఫ్ గా చెప్పేయటం లేదు భగవంతుడు ఇక్కడ. భగవంతుడు దాన్ని చాలా చాలా నీట్ గా క్లియర్ కట్ గా చెప్తున్నారు, ప్రతి ఒక్క భక్తులకి కూడా తెలిసేలాగా. సో ఐ షల్ స్పీక్ టు యూ ఫర్దర్ గివింగ్ నాలెడ్జ్ దట్ ఈస్ బెటర్ దెన్ వాట్ ఐ హావ్ ఆల్రెడీ ఎక్స్ప్లెయిన్. ఇప్పటిదాకా నేను ఏవేవైతే చెప్పానో దానికంటే ఉత్తమమైనది నేను నీకు ఇప్పుడు చెప్తాను. దానికంటే కూడా పవిత్రమైనది నేను నీకు చెప్తాను. ఇప్పటిదాకా నేను నీకు ఏదేదైతే చెప్పానో దానికంటే ఇంకా కొద్దిగా మించినట్టుగా నేను నీకు ఇప్పుడు చెప్తాను అని. సో ఇదంతా ఏంటి అని అంటే హయ్యర్ స్టాండర్డ్స్ కి తీసుకెళ్తున్నారనమాట. సో భక్తులందరినీ కూడా హయ్యర్ స్టాండర్డ్. సో 10వ అధ్యాయంలోనే ఒక చాలా అద్భుతమైనది ఒకటి ఉన్నది. ఏంటని చెప్పండి. 10వ చతుశ్లోకి అంటారు. అధ్యాయంలో చతుశ్లోకి భగవద్గీత. చతుశ్లోకము అని అంటారు. చతుశ్లోకి అని అంటే ఇతనికి బ్రహ్మగారికి భాగవతం 4 శ్లోకాలు, భగవద్గీత 4 శ్లోకాలు, ఆ రకంగా మాత్రమే 4 శ్లోకాలలోని క్లుప్తంగా చెప్పేశారు. ఏదేదది 8, 9, 10, 11. కరెక్ట్. 8, 9, 10, 11 శ్లోకాలు చతుశ్లోకి భగవద్గీత. మరి చతుశ్లోకి భాగవతం ఫస్ట్ ఇదేంటి? ఫస్ట్ క్యాంటో సెకండ్ ఎవరికైనా తెలుసా? చాప్టర్. 2.6 శ్లోకం. 33 to 36 ప్రభుజీ. ఏది శ్లోకం అహం ఏది? సమగ్రత ఎవరికి తెలుసా శ్లోకం? ప్రభుజీ అహమేవా సమేవాగ్రే. అదే అహమేవాసమేవాగ్రే నాణ్యద్యత్సత సత్పరం పశ్చాదకం యదే తథ్యా సోవతిష్యేత సోస్మ్యహం. దాని మీద పాటలు కూడా ఎన్నో ఉన్నాయి. పృథ్వీ సే పహలే స్థల్ నహీ థా, అచర్ భీ నహీ, అంతరిక్ష భీ నహీ థా, ఆకాశ భీ నహీ థా. సో ఇవన్నీ కూడా సాంగ్స్ దాని మీద ఉన్నాయి. ఎప్పుడైతే సృష్టి జరిగిందో అప్పుడు ఏదీ లేదు. అప్పుడు కేవలం ఎవరుందంటే భగవంతుడు మాత్రమే ఉంది. ఎప్పుడైతే సర్వము నాశనం అయిపోతుందో, అంతా నాశనం అయిపోయినప్పుడు ఎవరు ఉంటారు? భగవంతుడు మాత్రమే ఉంటారు. సో ఇది శ్రీమద్ భాగవతంది చతుశ్లోకి, ఆ రకంగా చెప్పారు. ఇక్కడ భగవద్గీత చతుశ్లోకి అనేది 8 నుంచి 8, 9, 10, 11 ఈ 4 శ్లోకాలు కూడా. So I shall speak to you further, giving knowledge that is better than what I have already explained. నేను నీకు ఇంతకు ముందు చెప్పిన దానికంటే కూడా అద్భుతమైనది నేను నీకు చెప్పిస్తాను, విను ఓ కృష్ణ అర్జున అనేది చెప్తున్నారు. సో విభూతి అని అంటే ఏంటి? ఆపులెన్సెస్, భగవంతుని యొక్క శక్తులు. విస్తారంగా అంటే చాలా అంటే డీటెయిల్డ్ గా ఎక్స్ప్లెనేషన్ ఇస్తున్నారు. సో ది ఆపులెన్స్ ఆఫ్ ది అబ్సల్యూట్, భగవంతుని యొక్క విస్తారం గురించి చెప్తున్నారు అనమాట. విస్తారంగా చెప్తున్నారు భగవంతుడి గురించి.
While Krishna was present on this earth, he displayed all 6 opulences. Therefore, great sages like Parashara Muni have accepted Krishna as the supreme personality of Godhead. పరాశర ముని చెప్పారు భగవంతుని కృష్ణుణ్ణి భగవాన్ అని పిలవాలి, ఎందుకనంటే అతని సరి సమానంగా కానీ లేక అతని కంటే గొప్పవారు కానీ ఇంకెవ్వరూ లేరు అని అంటున్నారు. So previously, beginning with the 7th chapter, the Lord has already explained his different energies. So 7వ అధ్యాయం నుంచి అతని యొక్క శక్తులు విస్తారంగా ఉంటాయో కూడా చెప్పారు. And how they are acting, ఎలాగా అది పని చేస్తాయి అనేది కూడా చెప్పారు. Now in this chapter he explains his specific opulences to Arjuna. ఇప్పుడు స్పెసిఫిక్ గా చెప్తున్నారు దేంతో ఏది అని. సో ఇక్కడ కృష్ణుడు క్లియర్ కట్ గా చెప్పేస్తున్నారు అర్జునుల వారికి అసలు అతను ఎవరు అనేసి. సో కృష్ణుడు ఎవరు అని అంటే దానికి కృష్ణుడే చెప్తున్నారు అర్జునుడికి. ఎందుకు అసలు భగవద్గీతలోని ప్రతి దగ్గర కృష్ణుడు నేనే దేవుణ్ణి, అహమేవాసమేవాగ్రే నాణ్యద్యత్ సదసత్పరం పశ్చాదహం యదేతచ్చ యోవచిచ్చేతసోస్మ్యహం. భాగవతంలో ఎందుకు చెప్పారు అతను అహంభావంతో అంటే కాదు, ఇక్కడ రీజన్ చెప్తున్నారు ఎందుకు ఇంతలాన చెప్పాల్సింది వస్తోంది. భగవద్గీత ప్రతి ఒక్కరికి అతనే దేవాది దేవుడు అని ఎందుకు చెప్పాల్సింది వస్తోంది అనే దానికి కారణం చెప్తున్నారు. నామే విదుఃసురగణ ప్రభావం మహర్షయ అహం ఆదిర్హదేవానాం మహర్షీనాం చ సర్వతః. సో కృష్ణుడు అతను దేవాది దేవుడు అనే విషయం ఎంతమందికి తెలుసు? ఎంతమందికి తెలుసు? అసలు ఎవరికీ తెలియదు. నామే విదుహు అని అంటే తెలుసుకోవడం. సో నా గురించి మే అంటే నా గురించి తెలియదు. మే అంటే భగవంతుడు స్వయం గురించి, నా అంటే తెలియదు అని నెగటివ్. విదుహు అంటే తెలుసుకోవడం. ఎవరికి తెలియదు. ఎవరికి తెలియదు? సురగణాహ అంటే దేవీ దేవతలకి తెలియదు. ప్రభవాన్న మహర్షయ మహర్షులకి కూడా తెలియదు. అహం ఆదిర్హిదేవాన మహర్షీనాం చ సర్వసః. సో కృష్ణుడే ఆది దేవుడు అనేది, కృష్ణుడే దేవాది దేవుడు అనే విషయం ఇక్కడ చెప్తున్నారు. దీనికంటే మించి ఎవరైనా ఇక్కడ చెప్పగలరా? ఎవరికి తెలియదు ఇది. ఎందుకనంటే వారందరినీ సృష్టించిందే నేను అని అంటున్నారు భగవంతుడు. అతనే సృష్టించారు అందరినీ. అహం ఆదిర్హిదేవానాం మహర్షీనాం చ సర్వసః. భగవంతుడే సృష్టించారు ప్రతి ఒక్కరిని అంటున్నారు. కాబట్టి neither the host of demigods nor the great sages know my origin or opulences. ఎవరైనా అడిగారనంటే కృష్ణుడు దేవాది దేవుడు అని ఎలా చెప్పగలరు అని అంటే ఇది చెప్పండి, ఈ శ్లోకాన్ని వారికి కోట్ చేసి చెప్పండి. నామే విదుఃసురగణ ప్రభవాన్న మహర్షిః అహం ఆదిర్హదేవానాం మహర్షీనాం చ సర్వతః. గొప్ప గొప్ప మహర్షులకే తెలియదు, దేవి దేవతలకే తెలియదు, మనకెలా తెలుస్తుంది? కాబట్టి మనం చేయాల్సింది ఏంటి అని అంటే, ఒకటి ఎంపెరికల్ మీన్స్ త్రూ నాకు తెలుసుకోవాలి అని అనుకోని టెస్ట్ చేసుకొని వాళ్ళు తెలుసుకోవడం. ఆ టెస్టింగ్ మెథడ్స్ ఏవేవి చెప్పేస్తున్నారు ఇంతకు ముందు. కర్మయోగము, జ్ఞాన యోగము, అష్టాంగ యోగము, ధ్యాన యోగము, ఇవన్నీ చేసుకోవాలి. లేదు రెండో మార్గం ఉన్నది, తండ్రి ఎవరు తెలుసుకోవాలి అని అంటే బ్లడ్ టెస్ట్ చేసుకొని ప్రతి ఒక్కరితో డిఎన్ఏ టెస్ట్ మ్యాచ్ చేసి చూడడం అనేది ఒక పద్ధతి. రెండోది సులభమైన పద్ధతి ఏంటి అని అంటే తల్లిని అడగడం. అమ్మ నాకు తండ్రి ఎవరు అంటే తల్లి చూపిస్తారు, ఇదిగో ఇతను అన్న మీ తండ్రి. తెలుసుకున్నాం చాలు. టెస్ట్ లో అంతా ఎవరు చేసుకుంటాడు? మూర్ఖులు చేసుకుంటారు. తల్లే చెప్తున్నప్పుడు ఇతను నా తండ్రి అనేసి, ఇతను మీ తండ్రి అనేసి అని, అలాంటి తండ్రి కాళ్ళ మీద పడాలి, అలాంటి వాళ్ళని కౌగులించుకోవాలి, వాళ్ళతో సంతృప్తికరంగా మాట్లాడాలి, వారిని సంతోషంగా చూసుకోవాలి. కానీ టెస్ట్లు చేసుకొని నేను అప్పుడే టెస్ట్ లోనే నాకు ఎప్పుడైతే తెలుస్తుందో అప్పుడే నేను మిమ్మల్ని ఒప్పుకుంటాను నా తండ్రి అనేసానంటే అది మూర్ఖులు చేసే పని ఇది. కాబట్టి ఇక్కడ భగవంతుడే చెప్తున్నారు, వేదాలు చెప్తున్నాయి మనకి, వేదాలు మనకి తల్లి చెప్తున్నాయి, వేదాలు మనకి కృష్ణుడే దేవాది దేవుడు అని. దాన్ని వినాలి, ఒప్పుకోవాలి. దాన్ని ఏమంటారు? మైథాలజీ అని అంటారు. మైథాలజీ అని అంటే మిత్. మిత్ నుంచి వచ్చింది మైథాలజీ. అంటే ఇదంతా కూడా మన భ్రమ నుంచి ఉత్పన్నమైనటివంతా అని అంటున్నారు. సో కాబట్టి ఇక్కడ భగవంతుడే చెప్తున్నారు సాక్షాత్, ఎవరికి కూడా నా గురించి తెలియదు అని. ఆల్దో ఈజ్ నాట్ నోన్ ఈవెన్ టు ది డెమిగాడ్, దేవీ దేవతలకు కూడా తెలియనప్పటికీ కూడా, ఈవెన్ టు ది గ్రేట్ సేజెస్, గొప్ప గొప్ప ఋషులు మునులకే తెలియదు. మహర్షీనాం చ సర్వసః, మహర్షులకు కూడా తెలియదు. హీ కెన్ బి నోన్ టు యూ అట్ యువర్ హోమ్.
సో మీకు నాకు మన ఇంట్లోని కూర్చొని మనం ఎక్కడున్నామో స్వస్థానంలోనే మనం తెలుసుకోవచ్చు. అజితోప్యసి. సో అజిత, భగవంతుడు అజిత అని అంటే అతన్ని ఎవ్వరూ గెలవలేరు. ఆయన మీద గెలుపొందాలి అని అంటే గొప్ప గొప్ప రాక్షసులు వారందరూ కూడా ప్రయత్నించారు. దుర్యోధనుడు కూడా ప్రయత్నించాడు భగవంతుడిని సంకెళ్లతో కట్టేద్దామని. భగవంతుడిని ఏంటి అతని భక్తుడినే కట్టలేకపోయారు. ఆంజనేయ స్వామిని పెద్ద పెద్ద సంఖ్యలతోని కట్టేసి తీసుకొని వచ్చారు లంకా నగరం లోపలికి. ఆయన ఒకే మాట అన్నారు, మీరు నన్ను కడితే నేను ఇక్కడ కట్టుబడలేదు, నేనే వచ్చి చూద్దాం అనుకుంటున్నాను ఎవరా అహంకారి రావణుడు అనేది నేను చూడాలనుకున్నాను, వచ్చాను, చూశాను, మీ అహంభావాన్ని కూడా చూశాను. నాకు మీరు రెస్పెక్ట్ ఇవ్వండి అని నేను అనట్లేదు. నేను రాముల వారి దూతని, రాముడి మాటను నేను ఇక్కడ తీసుకొని వస్తున్నాను. రాముడి మాటను ఎవరైతే, భగవంతుడి మాటను ఎవరైతే తీసుకొని వస్తారో వారికి విలువ ఇవ్వాల్సిన పని లేదు, అవసరం లేదు. కానీ భగవంతుడి మాటకి విలువ ఇవ్వాలి. అలాంటి నాకు మీరు సింహాసనం వేయటం లేదు. ఆ మాట నేను చెప్పేంత దాకా నాకు విలువ ఉన్నది. ఎందుకనంటే భగవంతుడి మాట, రాముడి మాటను నేను తీసుకొని వస్తున్నాను. అలాంటిది నాకు విలువ ఇవ్వకుండా నేల మీద కూర్చోమని చెప్తున్నారా, మీరు పైన కూర్చుంటానంటున్నారా? నాకు విలువ ఇవ్వకపోయినా పర్వాలేదు, రాముడి మాటకు విలువ ఇవ్వకపోతే మాత్రం నేను ఊరుకునేది లేదు అని అతను తన తోకతోనే ఒక పెద్ద సింహాసనం కంటే ఎత్తైన సింహాసనాన్ని సృష్టించుకున్నారు. దాని మీద కూర్చున్నారు. లంకా నగరంలోనే ఆయన్ని తీసుకొని సంఖ్యలతో బంధించి తెచ్చేసరికి సంఖ్యలన్నింటినీ కూడా కేవలం ఒక్కసారి రామనామంతో జై శ్రీరామ్ అని చెప్పారు. అన్ని సంఖ్యలను తెంపేశారు. అతను అంత మహాబలశాలి. ఎందుకంటే అంత బలం? జిమ్ లోని ప్రతిరోజు ఎక్సర్సైజ్ చేస్తున్న దాని వలన, లేకపోయిందా ఆహారం, మంచి ఆహారం తీసుకున్న దాని వల్ల. మంచి ఆహారం అతనే కాదు, అతనితో పాటు ఇంకా మిగతా వాళ్ళందరూ, సుగ్రీవుల వారు కూడా అదే ఆహారం తీసుకున్నారు. మరి ఎందుకు ఆయనకి రాలేదు అంటే ఇదంతా కూడా అష్ట సిద్ధి నవనిధికే దాత అసవరదీన జానకీ మాత రామ రసాయన తుమరే పాస సాదర హో రఘుపతికే దాత. ఎందువల్ల అంటే అష్ట సిద్ధులు నవ నిధులు ఎందుకు వచ్చింది అని అంటే అతను రామనామం ఆయన దగ్గర ఉన్నది. రామ రసాయన తుమరే పాస, ఆ రామనామం యొక్క రసాయనం ఆయన దగ్గర ఉన్నది, ఇంకెవరి దగ్గర లేదు. దాంట్లోని ఉండే ఆనందాన్ని ఆయన మాత్రమే తెలుసుకోగలిగారు. ఆ నామములోని భగవంతుడి నామ జపంలో నుండే శక్తి అతనికి తెలుసు. అందుకోసం నిరంతరంగా రామనామ జపంని చేస్తూ ఉంటారు. అతను ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ అనే కాన్సెప్ట్ అతను ఫస్ట్ ఇన్వెంట్ చేసింది. ప్రతిసారి కూడా కేవలం రాముడి నామమే జపం చేస్తుంది. అందుకోసం అతనికి అంత శక్తి వచ్చింది. అష్ట సిద్ధులు నవ నిధులు అందుకోసం వచ్చింది ఆయనకి, ఎవరికి లేనేటి. సో కాబట్టి భగవంతుడి విభూతి అంత అసామాన్యమైనది, అజిత, అతన్ని ఎవరు గెలవలేరు. అలాంటి వారిని కూడా, అలాంటి కృష్ణుడిని ఎవరు కట్టలేకపోయారో యశోదదేవి చాలా సునాయాసంగా నడుము కట్టేశారు తాడు. మీరు కీర్తనలోని కూడా వింటారు, నమమిశ్వరం సచ్చిదానంద రూపం లసకుండలం గోకులే బ్రజమానం. సో ఆ యశోదాదేవి ఎప్పుడైతే కట్టి పడేశారో కృష్ణుడికి నడుముకేసి ఒక తాడుతోని రోకలేసి కట్టి పెట్టేశారో కృష్ణుడు ప్రతిసారి ఏడుస్తున్నారంట. ముహు చుంబితం బింబ రక్తాధరంని, మొహానికి మాటికి ఆ రింగులుగా ఉండే ఆ జుట్టు ఆ బుగ్గని ముద్దు పెడుతున్నట్టుగా మాటికి ఆ బుగ్గకు తగులుతోందంట. ఎప్పుడు కృష్ణుడు తన చిన్న చిన్న చేతులతోని తన కళ్ళును తుంచుకుంటున్నారంట. అమ్మా నన్ను కొట్టద్దు కొట్టద్దు కొట్టద్దు, నాకు భయంగా ఉంది అని. కళ్ళు రుద్దుకుంటూ ఉన్నారంట. ఆ కళ్ళు ఎలా ఉన్నది అని అంటే చాలా ఇది నలుపు రంగులోని చాలా అద్భుతంగా ఉన్నదంట. ఆయన బుగ్గలు చాలా నీలపు వర్ణంలో ఉన్నదంట. ఆయన పెదవులు ఎలా ఉన్నది అని అంటే పండులాగా చాలా ఎర్రగా ఉన్నదంట. బింబా ఫ్రూట్ ఎలా ఉంటుందో ఆ రకంగా ఎర్రగా ఉన్నదంట. సో అంత ఎర్రగా ఉన్నది అతని పెదవులు. ఎంతో అందంగా సుశోభితంగా ఉన్నారంట.
నాకు ఇంకే రూపం కూడా వద్దు స్వామి, మీది ఈ ఇది ద్విభుజాకారంలోని ఆ బాల రూపంలోని ఉండే ఆ కృష్ణుడు, ఆ రూపమే నా మనసులోని ఎల్లవేళలా మీరు అదే రకంగా ఉండాలి అని అంటున్నారు. అజిత జితోపి అసి, అలాంటి ఆ అజితుణ్ణి ఎవరైతే ఎవరికి కూడా దొరకలేరు, ఎవరు కూడా అతన్ని బంధించలేరు, పట్టుకోలేరు, అలాంటి వారిని కూడా యశోదాదేవి కేవలం తన భక్తి వల్ల, ప్రేమ వల్ల కట్టిపడేశారు. కృష్ణుణ్ణి ఆ రకంగా కట్టిపడేయచ్చు. అందుకోసమే భగవంతుడు భక్తుడికి కూడా చెప్పారు, అర్జునుడికి కూడా, నేను ఒకవేళ చెప్పాను అని అంటే, ఎవరికైనా లోకానికి నేను చెప్పానంటే నన్ను నమ్ముకున్న వారు క్షేమంగా ఉంటారు అనేసి నేను చెప్తే, అది నేను దాని మీద మాట మీద నిలవచ్చు, నిలవకుండా పోవచ్చు, కానీ నువ్వు వెళ్ళి చెప్పు అర్జున అందరికీ కూడా అని అన్నారు. ఎవరికి తెలుసు ఆ శ్లోకము? లోకానికి చాటి చెప్పే అర్జున, నన్ను నమ్ముకున్న వారు ఎవరు కూడా నాశనం అవ్వరు అని. తెలియదు ఎవరికి ఆ శ్లోకము? పరం బ్రహ్మ పరం ధామ పవిత్రం పరమంబరం పురుషం శాశ్వతం దివ్యం ఆదిదైవం అజయం. అది కాదు మాతాజీ. ఇది దేవాది దేవుడు అని చెప్పేది. కానీ అర్జునుడికి చెప్పారు ఒక మాట, నేను చెప్తున్నాను, భక్తులు ఎవరైతే కృష్ణుడిని నమ్ముకొని ఉంటారో వారికి నాశనం అనేదే లేదు అని చెప్తున్నారు. అది అర్జునుడిని చెప్పమన్నారు. 9th chapter లో వస్తుంది ప్రభు. ఏది అసలు? క్షిప్రం భవతి ధర్మాత్మ శశ్వచ్ఛాంతిం నిగచ్చతి. హరే కృష్ణ. కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. నమే భక్త ప్రణశ్యతి. నా భక్తులు నాశనం అనేదే కాలేరు. నాశనం అనే పదం వారి దగ్గరలో కూడా, దరిదాపుల్లో కూడా రాలేదు. వేరే చాటి చెప్పు, క్షిప్తం భవంతి ధర్మాత్మ శాశ్వత్ శాంతిని గచ్చతి. వెళ్ళి లోకం అందరికీ చెప్పు అర్జున, కృష్ణుడిని నమ్ముకున్న వారు ఎప్పటికీ నాశనం కాలేరని. దీన్ని శ్లోకం మీద అన్నమాచార్యుల వారు చాలా అద్భుతమైన కీర్తన రాశారు. ఎవరికైనా తెలుసా అది? ఇందులో తిరుపతి వాస్తవ్యులు ఎంతమంది ఉన్నారు? ఇస్కాన్ తిరుపతి నుంచి దయచేసి హ్యాండ్స్ ఒకసారి రైజ్ చేయండి. హరే కృష్ణ ప్రభుజీ. వైజయంతి మాతాజీ. ఓకే, ఒకలేనా? పద్మిని వరసి ఉన్నారు మాతాజీ ప్రభుజీ. ఓకే, సో సుమారుగా ఎంతమంది చాలా మంది ఉన్నారు తిరుపతి వాస్తవ్యులు? ఓకే, సో మరి అన్నమాచార్య కీర్తన తెలుసుండాలి మీకు. క్షిప్రం భవంతి ధర్మాత్మ శాశ్వత్ శాంతిని గచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. దానికి శ్లోకం ఏంటి? ఇది కీర్తన. ఇది అన్నమాచార్యుల వారు చాలా అద్భుతమైన కీర్తన ఒకటి రాశారు దాని మీద. ఎవరికి తెలీదా? తెలియదు ప్రభుజీ. ఏ పురాణమునా ఎంత వెతకినా శ్రీపతి దాసుడు చెడడు ఎన్నటికి. శ్రీపతి దాసుడు చెడడు ఎన్నటికి, ఎప్పటికీ కూడా వారికి నాశనం అనేదే లేదు. క్షిప్రం భవంతి ధర్మాత్మ శాశ్వత్ శాంతిని గచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. నాశనం కాలేదు. సో ఎగ్జాక్ట్లీ అదే వర్డ్స్ ఇక్కడ కూడా యూజ్ చేశారు. కాబట్టి కృష్ణుడు అలాంటి వారు, ఎవరినైతే పొందలేరో అలాంటి వారిని కూడా ఈజీగా మనం ఇంట్లో హరే కృష్ణ. వినిపిస్తుంది కదా ప్రభుజీ? ఇప్పుడు వచ్చింది ప్రభుజీ. So because great personalities than us in the human society, the Deva, the Suragana, they cannot know. గొప్ప గొప్ప వారు, దేవీ దేవతలు, సురగణులు, గొప్ప గొప్ప ఋషులు, మహర్షులు, వారెవ్వరికి కూడా కృష్ణుడు ఎవరో తెలియట్లేదు. Here the Lord indirectly says that if anyone wants to know the absolute truth, here I am present as the Supreme Personality of Godhead.
సో ఒకవేళ మీరు దేవాది దేవుడు ఎవరు అని తెలుసుకోవాలని అంటున్నారంటే ఇక్కడ నేనున్నాను దేవాది దేవుడుగా అనేసి భగవంతుడు చెప్తున్నారు. ఐఎమ్ ద సుప్రీం, భగవంతుడి దేవాది దేవుడు అని ఇంట్రడ్యూస్ చేసుకుంటున్నారు మనందరికీ. వన్ షుడ్ నో దిస్, ప్రతి ఒక్కరికి ఇది తెలియాలి. వీ కెన్ యాక్చువల్లీ అండర్స్టాండ్ కృష్ణ హూ ఇస్ ఇటర్నల్, ఫుల్ ఆఫ్ బ్లిస్ అండ్ నాలెడ్జ్. సచ్చిత్ ఆనంద స్వరూపులు అతను. సింప్లీ బై స్టడీయింగ్ హిస్ వర్డ్స్ ఇన్ భగవద్గీత అండ్ శ్రీమద్ భాగవతం. సో అందుకోసమే రెండు చేతులు జోడించుకొని ప్రతి ఒక్క భక్తులకి, మీ ఒక్కొక్కరికి పాదాలకి నేను నమస్కారం పెడుతున్నాను. దయచేసి భగవద్గీతని ప్రతిరోజు నిత్యం భాగవత సేవయ భగవతే ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికి. ప్రతిరోజు భగవద్గీత శ్రీమద్ భాగవతం వాటిని చదువుకోండి, అర్థం చేసుకునేదానికి ప్రయత్నం చేయండి. ఇది కష్టమైనది కాదు, ఇది శుశుకం కర్తుమవ్యయం, చాలా చాలా ఆనందంగా చేయగలిచేది. ఇది భగవద్గీతని చదవడం అంటే ఏదో పెద్ద రాకెట్ని ఎలా తయారు చేయాలని చదవడం కాదు. ఇది చాలా చాలా సునాయాసమైనది. శ్రీల ప్రభుపాదుల వారి కృప వల్ల అది అందరికీ కూడా ఇప్పుడు లభ్యం అవుతోంది. అది చాలా తక్కువ ధరకే భగవద్గీత శ్రీమద్ భాగవతం. ప్రతి ఒక్కరూ దాన్ని చదువుకోవాలి, ప్రతి ఒక్కరూ అర్థం చేసుకోవాలి, తెలుసుకోవాలి. సో సింప్లీ బై స్టడీయింగ్ ది వర్డ్స్ ఇన్ భగవద్గీత అండ్ శ్రీమద్ భాగవతం, దాన్ని కేవలం చదివితే చాలు, తెలుసుకుంటే చాలు. నౌ ఎవ్రీథింగ్ ఫ్లోస్ ఫ్రమ్ కృష్ణ, ప్రతి ఒక్కటి కూడా కృష్ణుడి నుంచే వస్తుంది. Now for one who wants to advance in Krishna consciousness, Krishna creates all these qualities. సో మరి ఇప్పుడు ఎవరికైతే తెలుసుకోవాలి కృష్ణుణ్ణి, ఇప్పుడు సరే నేను తెలుసుకున్నాను, అంతా కూడా కృష్ణుడి నుంచే వస్తుంది. వాసుదేవ సర్వమితి అని ఎవరైతే తెలుసుకున్నారో, కృష్ణస్తు భగవాన్ స్వయం అని ఎవరైతే తెలుసుకున్నారో, వారికి ఈ గుణాలన్నీ కూడా భగవంతుడు వారిలోని క్రియేట్ చేస్తారంట. మంచి మంచి గుణాలన్నీ క్రియేట్ చేస్తారు వారిలోని. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. వినిపిస్తుంది కదా? ఓకే. వినిపిస్తుంది. సో ఆ క్వాలిటీస్ వారికే డెవలప్ అవుతుందంట. వన్ హూ ఎంగేజెస్ ఇన్ ద డివోషనల్ సర్వీస్ ఆఫ్ ద సుప్రీం లార్డ్ డెవలప్స్ ఆల్ ది గుడ్ క్వాలిటీస్ యాజ్ అరేంజ్డ్ బై ది సుప్రీం లార్డ్. సో భగవంతుడు సేవలోని నిమగ్నమైన వారికి స్వతహాగానే ఆ లక్షణాలన్నీ కూడా వస్తాయి. ఒకవేళ ఆ లక్షణాలు రాలేదు అని అంటే దాని అర్థం ఒకటి, సేవ సరిగ్గా భావంతో చేయటం లేదు అనేసి. నాలాంటి వారికి నాకు సరైన క్వాలిటీస్ నాలో డెవలప్ కాలేదు. నేను ట్రై చేస్తున్నాను, రోజుకి 32 మాలలు జపం చేస్తున్నాను. నాకు తెలిసినంత దాకా, నాకు ఇచ్చిన అవకాశం మేరకు నేను ఎక్స్ప్లెయిన్ చేసేందుకు ట్రై చేస్తున్నాను భగవద్గీత. అందరూ డెవలప్ అవుతున్నారు, సేవలు చేసుకుంటున్నారు, కానీ నాకు అవకాశం రావటం లేదు. నాలో క్వాలిటీస్ కూడా సరైన క్వాలిటీస్ రావటం లేదు. ఎందుకు అని అంటే ఒకే కారణం, పూర్తి శ్రద్ధతో చేయకుండా ఉంటేనే అది అవుతుంది. సో locate and read where those qualities are explained in the purport. సో ఇవి ఈ క్లాస్ అయిపోయినాక భక్తులు ఒకసారి మళ్ళీ కాంగ్రిగేట్ అయ్యి తెలుసుకోవాలి, చదువుకోవాలి. This different ways we can best develop these particular qualities by the practice of bhakti. సో మనం భక్తిని అవలంబిస్తూ ఏ రకంగా ఈ గుణాలని మనం పెంపొందించుకోవచ్చు అనేది అది తర్వాత డిస్కస్ చేసుకోవాలి. మీరు ఐడెంటిఫై సమ్ ఎగ్జాంపుల్స్ ఫ్రమ్ శాస్త్ర ఆఫ్ డివోటీస్ హూ డెవలప్ దీస్ క్వాలిటీస్. సో ఎవరెవరు ఈ రకంగా క్వాలిటీస్ ఎవరెవరు డెవలప్ చేస్తున్నారు ఎవరైనా తెలుసా? ప్రహ్లాద్ మహారాజ్, అంబరీష్ మహారాజ్, ఇలాంటి గొప్ప గొప్ప భక్తులు కూడా డెవలప్ చేస్తున్నారు. మహాజనులు కూడా డెవలప్ చేస్తున్నారు. కరెక్ట్. సో బుద్ధి, జ్ఞానం, అసంనం, నెక్స్ట్ క్షమ, సత్యం. సో ఓకే, ఒక్కొక్కటి బుద్ధి, జ్ఞానం, అసముడం అంతా కూడా అహింసకి దారి తీస్తుంది. క్షమ అనేది సమత, సత్యం అనేది, సో ఒక్కొక్క దీనికి కూడా మనకి ఒక్కొక్క క్వాలిటీకి మనకి చెప్తున్నారనమాట. సో read 10.7 verse and purport and with the partner discuss points of significance. ఓకే. సో చతుశ్లోకి గీత. సో మనకి ఇప్పుడు మనం తెలుసుకుంటాం చతుశ్లోకి గీత గురించి. సో ఆ 8 నుంచి 11వ అధ్యాయం దాకా, 11వ శ్లోకం దాకా. సో 8వ శ్లోకం ఏది?
ఎవరికైనా తెలుసా? అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. హరే కృష్ణ. పర్ఫెక్ట్. ఎవరికైనా 4 శ్లోకాలు వచ్చా? ఈ 4 శ్లోకాలు చాలా చాలా ఇంపార్టెంట్. చెప్పండి మాతాజీ. అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. మచ్చిత్తా మద్గత ప్రాణ బోధయంతః పరస్పరం కథయంతస్య మాం నిత్యం తుష్యంతి చ రమంతి చ. ఏషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాముపయాంతి తే. తేషామేవానుకంపార్థం అహమజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. హరే కృష్ణ ప్రభుజీ. ఎక్సలెంట్ మాతాజీ. సో అహం సర్వస్వ ప్రభో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజతే మాం బుధా భావ సమన్వితః. సో భగవంతుడు ఇక్కడ చెప్తున్నారు, సర్వము అతని నుంచే వచ్చింది. మత్తః సర్వం ప్రవర్తతే, మొత్తం అంతా కూడా అతని నుంచే వచ్చింది. ఇతి మత్వా భజతే మాం, ఇది తెలుసుకున్నాక వారు ఏం చేస్తారు? భగవంతుణ్ణి కొలుస్తారు. బుధా భావ సమన్వితః. సో ఏ రకంగా అంటే వారు సంపూర్ణ శరణాగతి భావంతో భగవంతుణ్ణి వారు కొలుస్తారు. మచ్చిత్త మద్గత ప్రాణబోధాయ పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. అది మరి ఎలాగా ఆ భక్తి అనేది ఎలాగా ఉంటుంది అంటే తుష్యంతి చ రమంతి చ, చాలా చాలా ఆనందంగా భగవంతుడి గురించి బోధాయాంశ పరస్పరం ఒకరికొకరు చెప్పుకుంటూ ఉంటారు. ఇదే దీన్ని మనకి ఈవెన్ నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లో కూడా ఇస్తున్నారు. ఏదా శ్లోకం? నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ ఉపదేశామృతంలో. ఎగ్జాక్ట్లీ ఇదే శ్లోకం చెప్తున్నారు. భక్తులతోని మనం చాలా సీక్రెట్ గా మనం ఎంక్వైరీ చేయాలి అని. నేను చెప్తాను ప్రభుజీ. హరే కృష్ణ. చెప్పండి చెప్పండి ప్రభుజీ. దదాతి ప్రతిగృహ్ణాతి గుహ్యమఖ్యాతి పృచ్చతి భుంక్తే భోజయతే చైవ శుద్ధం ప్రీతి లక్ష్మి. సూపర్, ఎక్సలెంట్, వెరీ గుడ్. హరే కృష్ణ. గుహ్యమాఖ్యాతి పృచ్చతి. సో ఒకరితోని ఒకరు తెలుసుకోవాలి, మాట్లాడుకోవాలి, వారు అర్థం చేసుకునే దానికి ప్రయత్నం చేయాలి. గుహ్యమాఖ్యాతి పృచ్చతి భుంక్తే భోజయతే చైవ షడ్విద్యం ప్రీతి లక్షణం. ఈ రకంగా ప్రీతిపూర్వకంగా. సో ఇక్కడ అదే చెప్తున్నారు అనమాట. సో మీరు ఇది తుష్యంతి చ రమంతి చ, చాలా మనం ఆనందంగా దీన్ని తెలుసుకుంటూ సో సంతోషంగా మనం తెలుసుకోవచ్చు భగవంతుణ్ణి. ఆ రకంగా వారు తెలుసుకున్నప్పుడు దాన్ని ఏం చేస్తారు? వారి ఫీలింగ్ ఎలా ఉంటుంది? తుష్యంతి చ రమంతి చ, చాలా చాలా ఆనందంగా ఆహ్లాదంగా తెలుసుకుంటారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగంతం ఏన మాం ఉపయాంతి తే. సో అటువంటి వారికి ఎవరైతే భగవంతుడి గురించి తెలుసుకుంటారో, అండ్ ఇంతకు ముందు శ్లోకంలోనే తుష్యంతి చ రమంతి చ, ఇది గొప్ప గొప్ప భక్తులకు, ఎస్పెషల్లీ మనకి ఈ దీంట్లోని మనం చూసామనంటే శ్రీ సాంప్రదాయంలోని, సో దాంట్లోని ఒక భక్తుడు ఇంకో భక్తుడు ఎప్పుడైతే చూస్తారో వారికి చూడగానే వారికి ఒకవేళ భక్తుల్ని చూసినప్పుడు మనకి ఆహ్లాదం కలగకపోతే మనలోనే ఏదో లోపం ఉన్నదని. సో ఇది ఎస్పెషల్లీ శ్రీ సాంప్రదాయంలో ఉన్నది. ఒక భక్తుడు ఇంకో భక్తుడిని చూడగానే వారికి ఆనందం కలిగిపోతుంది, ఆహ్లాదం కలుగుతుంది. ఎందుకు ఆహ్లాదం కలుగుతుంది? వారిని ఇంకొక భక్తుడిని చూడగానే వారికి ఏంటంటే భగవంతుడిని చూసినట్టుగానే ఆనందం అనిపించేస్తుంది. ఆహాహా నాయన వచ్చారా మీరు అనేసరి వెంటనే వారికి పాదాలకు నమస్కారం చేస్తారు. సో ఇది ఈ లక్షణం చాలా బాగా నచ్చింది. అందుకోసమనే మనకి మధ్వ గౌడీయ వైష్ణవ సాంప్రదాయం అని అంటారు. సో ఇది కేవలం మనకి బ్రహ్మ సాంప్రదాయం మాత్రమే కాదు, బ్రహ్మ మధ్వ గౌడీయ వైష్ణవ సాంప్రదాయం. ఎందుకంటే దీంట్లోని మనకి గౌడీయ సాంప్రదాయంలోని అన్ని సాంప్రదాయాల్లోని ఉత్తమమైన గుణాలు ఏదైతే ఉన్నాయో దాన్ని ఇందులో అవలంబించారు. సో దాన్ని పాటిస్తున్నారు ఇక్కడ. అందుకోసమని ఇది ఉత్తమమైనది. సో భక్తుల్ని చూసినప్పుడు తుష్యంతి చ రమంతి చ, వారితో మాట్లాడినప్పుడు మళ్ళీ తుష్యంతి చ రమంతి చ, వారితోని భగవంతుడి గురించి చర్చించేటప్పుడు తుష్యంతి చ రమంతి చ, ఎంతో ఆహ్లాదంగా ఉంటుంది.
అండ్ అటువంటి వారికి ఒకవేళ బుద్ధి యోగం అనేది లేదు అని అంటే కూడా తేషాం సతతయుక్తానం భజతాం ప్రీతిపూర్వకం, ఎవరైతే చాలా ప్రీతిపూర్వకంగా భగవంతుని కొలుస్తారో అటువంటి వారికి ఏం చేస్తారంటే దదామి బుద్ధి యోగంతం, వారికి ఆ బుద్ధి యోగం భగవంతుడే తీసుకొని వస్తారంట. తీసుకొని వచ్చి వారికి భక్తిని ఇస్తారంట. లాస్ట్ది తేషాం ఏవ అనుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్తో జ్ఞానదీపేన భాస్వత. సో వారి మీద తేషాం ఏవ అనుకంపార్థం, వారి మీద అనుకంపం కొద్ది, వారి మీద ప్రేమ కొద్ది, అత్యంతమైన ప్రేమని అనుకంపము అని అంటారు. సో ప్యూర్ లవ్ కృష్ణుడికి తేషాం ఏవ అనుకంపార్థం, వారి పట్ల అతి గారాభమైన ప్రేమ వల్ల అహం అజ్ఞానజం తమః, వారి అజ్ఞానం అనే ఆ తామసాన్ని నాశనం చేసి నాశయామి ఆత్మభావస్తో, దాన్ని నాశనం చేసేసి ఏం చేస్తారు మరి జ్ఞాన దీపేన భాస్వత, వారికి జ్ఞాన జ్యోతిని వారిలో వెలిగిస్తారు. సో ఇది ఒక భక్తులకి పట్ల భగవంతుడికి ఉండే ప్రేమ. ఏవ అనుకంపార్థం, సో వారి పట్ల అనుకంపం వల్ల, వారి పట్ల అత్యంతమైన గారాభమైన ప్రేమ వల్ల భగవంతుడు ఏం చేస్తారంటే వారి అజ్ఞానాన్ని తొలగిచ్చేసి జ్ఞాన దీపాన్ని వెలిగిస్తారు. ఎలా వెలిగిస్తారు? ఒక గురువు దగ్గరికి పట్టుకెళ్తారు. గురువు కంపల్సరీ కావాలి ప్రతి ఒక్కరికి లైఫ్ లోని. ఇప్పుడు ఎవరికైతే పుట్టేటప్పుడు గురువు లేరో అది వారి తప్పు కాదు, కానీ శరీరం త్యాగం చేసే సమయానికి వాళ్ళకి గురువు లేరు అని అంటే మాత్రం అది ఖచ్చితంగా వారి పొరపాటే అది. సో కాబట్టి ఈ రకంగా చతుశ్లోకి భగవద్గీత ద్వారా ప్రతి ఒక్కరికి కూడా ఆనందాన్ని వెదజల్లుతున్నారు భగవంతుడు అనమాట. సో ఇది క్లాస్ అయిపోయినాక మీరు చేయాల్సిన పని ఏంటంటే సంస్కృత్ వర్డ్స్, ఫ్రేజెస్, వర్డ్ ఫర్ వర్డ్ ట్రాన్స్లేషన్స్ ఇది తెలుసుకోవాలి. స్టేట్మెంట్స్ ఫ్రమ్ ది పర్పస్ చదవాలి ప్రతి ఒక్కరు. ఇక్కడ చేస్తున్నది ఏంటి, క్లాస్ లోని అన్ని చెప్పలేము, అండ్ అది కూడా నాలాంటి అజ్ఞానులు అన్ని చెప్పలేరు. కాబట్టి ఏదో కొద్దిగా ఇది నా గురు మహారాజే చెప్పిస్తున్నారు, కానీ సమయాభావం వల్ల మొత్తం అంతా చెప్పించలేము. సో కాబట్టి పర్పస్ కూడా ఒకసారి చదివి మీరందరూ కూడా తుష్యంతిక రమంతిక ఆనందాన్ని పొందండి, ఆహ్లాదాన్ని పొందండి. వయసుతో సంబంధం లేదు, వయసుతో నిమిత్తం లేదు. భగవంతుడు భక్తిలోని మీ రంగు, మీరు ఎలా ఉంటారు, మీ ప్రీవియస్ కర్మలు ఎలా ఉన్నాయి, మీరు భక్తులా కాదా అదెవ్వరు చూడరు. దీన్ని వింటున్నప్పుడు ఆనందాన్ని పొందుతున్నారు అని అంటే మీరు భక్తులే. సో సెలెక్ట్ పాయింట్స్ దట్ ఇఫ్ అప్లైడ్ వుడ్ ఎన్హాన్స్ యువర్ స్పిరిచువల్ ప్రాక్టీస్. ఇవి ఒకవేళ అవలంబిస్తే మన భక్తి పెంపొందుతుంది అన్నట్టుగా అది మీరు చెప్పుకోగలచాలి. కుడ్ బి యూజ్డ్ ఇన్ ప్రీచింగ్. సో భక్తిని మనం ఏ రకంగా నలుగురికి వ్యాపింప చేయొచ్చో ఈ పాయింట్స్ లో నాకు తెలుసుకోవాలి మీరు. దిస్ ఈజ్ ది యాక్చువల్ ఎసెన్స్ ఆఫ్ భగవద్గీత. అహం సర్వస్వ ప్రభవో మత్తా సర్వం ప్రవర్తతే. సో ఇందులో మీరు ఒకవేళ అబ్జర్వ్ చేసినట్లయితే 4 శ్లోకాల్లోని మొదటి శ్లోకం మాత్రమే కృష్ణుడు చెప్పారు అతను దేవాది దేవుడని. మిగతా 3 శ్లోకాలు చతుశ్లోకిలోని 75% ఆఫ్ చతుశ్లోకి భక్తుల గురించి చెప్తున్నారు. అబ్జర్వ్ చేశారా మీరు? మొదటి శ్లోకం మాత్రమే ఆయన దేవాది దేవుడు అని చెప్పారు, మిగతాదంతా కూడా భక్తుల గురించి చెప్పారు. వారు ఆనందపడతారు, వారు సంతృప్తి పడతారు, వారిలోని నేను వారి మీద అనుకంపం కొద్దీ నేను వారికి వెళ్తాను, వారిలోని అజ్ఞానాన్ని తొలగిచ్చేస్తాను, వారిలోని జ్ఞానాన్ని నేను పెంపొందిస్తాను అని. సో ఎందుకు భగవంతుడు చతుశ్లోకిలోని 4 శ్లోకాలు భగవద్గీత, అది ముఖ్యమైన అంటే దాని సారాంశం. అందులో నా 4 శ్లోకాల్లో ఒక్క శ్లోకంలోనే ఆయన గురించి ఇంట్రొడక్షన్ ఇచ్చుకున్నారు. నాయన నువ్వు వెతుకుతున్నది ఎవరో కాదు, అది నేనే, అహం సర్వస్వ ప్రభవో. సో ఎవరిని వెతుకుతున్నావు, అది నేను అని చెప్పుకున్నారు. దేవాది దేవుడు ఆయనే, కృష్ణుడే అనేసి చెప్తున్నారు. కానీ మిగతా 3 శ్లోకాలు ఎవరి గురించి చెప్పారు? భక్తుల గురించి చెప్పారు, వారిని గ్లోరిఫై చేస్తున్నారు. కాబట్టి దీన్ని బట్టి తెలుసుకోవచ్చు భగవంతుడికే భక్తులు అహం భక్త పరాధీన అని అన్నారు భగవంతుడు. భక్తుల వశంలో ఉన్నారు భగవంతుడు. సో వన్ హూ అండర్స్టాండ్స్ దిస్, ఎవరైతే తెలుసుకుంటారో వారు ఏం చేస్తారు మరి? భజతే. సో జస్ట్ ది భజన ఈజ్ ఫర్ హోమ్, ఎవరి కోసమైనా భజన. ఇతి మత్వా, ఎవరైతే తెలుసుకుంటారో, వన్ హూ అండర్స్టాండ్ దట్ కృష్ణ ఈజ్ ది ఆరిజిన్ ఆఫ్ ఎవ్రీథింగ్, ఎవరైతే తెలుసుకుంటారో కృష్ణుడు దేవాది దేవుడని,
when one understands perfectly this thing, then his bhajana is perfect. సో ఎవరైతే ఇది తెలుసుకుంటారో కృష్ణుడే దేవాది దేవుడని, వారు చేసే కీర్తన గాని, వారు తలుచుకునేది భగవంతుడిని గాని, వారి భజన ప్రాసెస్ గాని పర్ఫెక్ట్ గా ఉంటుంది. అదర్వైజ్ అది పర్ఫెక్ట్ కాదు. సో ఇది ఒక భక్తుడు అనేది తెలుసుకోవాల్సింది. దేవాది దేవుడు ఎవరు అని అంటే కృష్ణుడు అని ఎవరైతే తెలుసుకున్నారో వారి యొక్క జీవితం సంపూర్ణత్వాన్ని పొందినట్టుగా, వారు అతి త్వరగా వారు భగవంతుడి దగ్గరికి చేరుకుంటారు అని అర్థం. వారికి ఎక్కువ కాలం పట్టదు. ఇంకా మిగతా వారికి ఎంతకాలం పడుతుంది అదంతా తర్వాత విషయం, కానీ వీరికి మాత్రం ఖచ్చితంగా భగవంతుడి దగ్గర చేరుకుంటారు అని. అది ఓకే. సో ఇక్కడితోని మనకి ఈ రోజు పూర్తిదైంది. ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే మీరు హ్యాండ్స్ రేస్ చేయొచ్చు ఆర్ అన్మ్యూట్ చేసుకోవచ్చు మిమ్మల్ని. దయచేసి అందరూ అటెండెన్స్ మాత్రం మార్క్ చేయండి. ఎందుకనంటే మినిమం కొంత పర్సంటేజ్ అటెండెన్స్ ఉండాలి. సో ఆ పర్సంటేజ్ లేకపోతే భక్తి శాస్త్రి